ค่ะ พี่น้องผู้ใดที่มีโชคมีลาภเนาะค่ะ เลขวัดเขาสิงโต เจี๊ยบกะขอแสดงความดีใจนำเนาะค่ะพี่น้อง ทุกสิ่งทุกอย่างขึ้นอยู่กับบุญบารมี แล้วกะการกระทำของเฮาเนาะค่ะพี่น้อง อย่างที่พี่น้องเห็นเนาะค่ะ ไกลปานใดข้อยก็ไป ลำบากปานใดข้อยก็ไปเนาะค่ะ เพื่อที่จะไปสร้างบุญบารมี เพื่อที่จะเปิดโชคเปิดลาภเนาะค่ะ ข้อยเฮ็ดด้วยใจศรัทธาเนาะค่ะ ทุกสถานที่ที่ข้อยเดินทางไปเนาะค่ะพี่น้อง บางคนก็ทักมาเนาะค่ะ ถามแนวทางโชคลาภ พอเจี๊ยบบอกบ่ให้เนาะค่ะพี่น้อง ด้วยเหตุผลหลายๆ อย่าง ข้อยก็ป่วยเนาะค่ะช่วงนี้ บอกว่าบ่ให้ก็หาว่าข้อยบ่มีจิตเมตตานู่นนั่นนี่ ใดๆ ก็ตามแต่ ก็สุดแล้วแต่คนคนนั้นจะคิดแล้วก็พิจารณาในสิ่งที่ตัวเองเว้าเนาะค่ะ ข้อยบ่ยุ่งกรรมผู้ใดเนาะค่ะ คู่มื้อนี้ ข้อยก็บอกแล้ว ผู้ใดอยากทำบุญสร้างบารมี ผู้ใดที่ศรัทธาในโตข้อยร่วมทำบุญสร้างบารมี ข้อยก็ให้แน่นอนค่ะ แนวทางโชคลาภบ่มีกักบ่มีหยังเนาะค่ะพี่น้อง นอกจากข้อยหลงข้อยลืมแค่นั้นล่ะค่ะพี่น้อง การที่เฮาลองใจคนเนาะค่ะ มันสามารถเฮ็ดให้เฮารู้ถึงสันดานที่แท้จริงเนาะค่ะพี่น้อง ลองใจคนเบิ่งเนาะค่ะ สักสองสามเทื่อเนาะค่ะพี่น้อง จั่งซ่อยเหลือมัน ถ้าสันดานมันบ่เปลี่ยนก็บ่ต้องซ่อยมันเนาะค่ะพี่น้อง เจี๊ยบเป็นคนเว้าสไตล์นี้อยู่แล้วเนาะค่ะ เป็นคนเว้าตรงๆ อยู่แล้วเนาะค่ะพี่น้อง เจี๊ยบก็ลองใจบางคนเบิ่งคือกันนั่นล่ะ ลองบ่ซ่อยมันจักสองสามงวดเบิ่ง มันสิเฮ็ดจั่งใด ผลสุดท้ายก็ธาตุแท้มันออกมาค่ะพี่น้อง คนเฮาถ้ามันทำบุญด้วยจิตใจที่บริสุทธิ์ ด้วยจิตใจที่ศรัทธาในโตเฮาอีหลีน่ะ มันสิบ่เป็นแบบนี้ดอก ข้อยลองใจมันเบิ่งสองสามงวดนี่ ข้อยก็ฮู้แล้วสันดานมันน่ะ ข้อยเว้าตรงๆ โลด มื้อนี้คือกัน ทักมาว่าข้อย ว่าทำบุญไปแล้ว เป็นหยังคือบ่ให้แนวทางโชคลาภ เอ้า ถ้ามึงทำบุญแล้ว มึงหวังผลประโยชน์ มึงก็อย่าเฮ็ด ลองทำบุญแบบจิตใจที่บริสุทธิ์เบิ่ง ด้วยจิตใจที่ศรัทธาต่อคนคนนั้นเบิ่ง เดี๋ยวเขาแนมเห็นเขาก็ซ่อยมึงเองแหละ ประมาณนั้นล่ะ ไผมักก็ติดตาม บ่มักก็แล้วแต่เนาะค่ะพี่น้อง ข้อยก็บอกแล้ว ข้อยบ่ได้มาให้หวย คลิปข้อยเป็นในทางที่แบบ คลิปข้อยไปในทางที่แบบพาทำบุญ สร้างบารมีเนาะค่ะ แล้วก็เบิ่งความสวยงามตามวัดวาอาราม อาจจะมีแนวทางโชคลาภเล็กๆ น้อยๆ เนาะค่ะพี่น้อง ประมาณนั้นล่ะ คลิปข้อย แล้วแต่อารมณ์ค่ะ อยากให้ก็สิให้ บ่อยากให้ก็เรื่องของข้อย ข้อยบ่เคยขอเงินผู้ใดไปจัดงานบวงสรวง เวลาข้อยไหว้บวงสรวง เงินซื้อผลหมากรากไม้ธูปเทียนก็เงินข้อยเนาะค่ะพี่น้อง เงินค่าน้ำมัน ค่ากิน ค่าอยู่ในการเดินสายทำบุญแต่ละจังหวัด ออกต่างจังหวัดก็เงินข้อย เงินค่าเช่าห้องโรงแรมรีสอร์ท เงินค่าทำบุญ ทุกสิ่งทุกอย่าง ค่าใช้จ่ายในการไปหาเลขหาเบอร์ข้อยเนี่ย ในการที่ข้อยไปทำบุญเปิดโชคเปิดลาภ หรือว่าไปหาโชคลาภนี่ เงินข้อยล้วนๆ ค่ะ แค่ให้ทำบุญก็ยังเฮ็ดบ่ได้ แล้วสิไปเรียกร้องอิหยังมากมาย บางคนเด้ ผู้ใดบ่ได้เป็นแบบนั้นก็อย่าเดือดร้อนเนาะค่ะ อยู่ซื่อๆ บ่ได้เว้าให้ไผค่ะพี่น้อง เป็นคนตรงๆ เข้าใจง่ายๆ อยู่แล้ว งวดที่จะถึงนี้ เช่นเก่าเช่นเดิมค่ะ ยึดเลขวัดเขาสิงโตเป็นหลักค่ะ เพราะว่าเจี๊ยบขอเพิ่งบารมี ขอเพิ่งบารมีท่านปู่พญายักษ์ ปู่พญานาคราช ท่านแม่เจ้าถ้ำ ท่านพ่อเจ้าถ้ำ ปู่ฤาษี แห่งวัดเขาสิงโตเนาะค่ะพี่น้อง เก้างวดค่ะ งวดนี้ งวดแรกเพิ่นก็ให้ 719 เนาะค่ะพี่น้อง ประมาณนั้นล่ะ บ่มักก็เลื่อนผ่าน มันบ่ได้ยากเนาะค่ะ มือน้อยๆ น่ะ เคลียร์เลื่อนปึ๊ดๆ โลด เคลียร์หน้าจอน่ะ เลื่อนไปเลยค่ะ ถ้าบ่มักก็แค่เลื่อนผ่าน ตามนั้นล่ะค่ะพี่น้อง งวดต่อไป สำหรับพี่น้องผู้ใดที่ยังศรัทธาในตัวข้อย ข้อยก็ให้คือเก่าค่ะ ข้อยให้เฉพาะคนที่ร่วมถวายผ้าไตร ก็ตามนั้นล่ะค่ะพี่น้อง สัจจะคำใดคำนั้นค่ะ เลขวัดเขาสิงโตให้เฉพาะคนที่ร่วมถวายผ้าไตรค่ะ งวดนี้ก็เช่นเก่าเช่นเดิมค่ะพี่น้อง ผู้ใดบ่ทำบุญก็บ่ได้ว่า เพราะว่าบางคนก็บ่มีเงินเนาะค่ะพี่น้อง บ่ได้ว่าดูถูก บางคนก็บ่ได้มีเงินอิหยังมากมาย เห็นคลิปก็อนุโมทนาสาธุบุญไปนำกันตั่ว สิเกลียดสิชังสิฮ้ายสิด่ากันเฮ็ดหยัง ฮักกันแพงกันไว้ค่ะ รวยๆ เฮงๆ ปังๆ ค่ะ งวดหน้าเลขวัดเขาสิงโต